범행 동기가 혹시 어떻게 되세요? 범행 동기가 뭔가요? 피해 가족들한테 미안하지 않으세요? 하실 말씀 없으세요? 피해자에게 미안하지 않으세요? 피해자 가족들한테 미안하지 않으세요? 피해자한테 미안하지 않으세요? 범행 동기가 혹시 어떻게 되세요? 범행 동기가 뭔가요? 피해 가족들한테 미안하지 않으세요? 하실 말씀 없으세요? 피해자에게 미안하지 않으세요? 피해자 가족들한테 미안하지 않으세요? 피해자한테 미안하지 않으세요? 한 말씀 해주세요. 피해자분들께 하신 말씀 있으신가요? 흉기는 어디에서 났습니까? 흉기 사전에 구매하신 거예요? 층간소음이 얼마나 시끄러웠어요? 피해자한테 한 말씀 해주세요. 피해자에게 미안하지 않습니까? 네.